వెల్కమ్ టు సాయి క్రియేషన్స్. హాయ్ అండి, అందరూ ఎలా ఉన్నారు? బాగున్నారా? నేను కూడా చాలా బాగున్నానండి. ఈరోజు మనం చికెన్ ఫ్రై ఎలా చేసేసుకోవాలో చూసేద్దామండి. చికెన్ ఫ్రై కోసం ముందుగా ఒక 1/2 kg చికెన్ని శుభ్రంగా కడుక్కొని తీసుకోవాలి. దాంట్లోకి 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, 1/2 టీ స్పూన్ పసుపు, 2 టేబుల్ స్పూన్ల కారం, 1 టేబుల్ స్పూన్ ధనియాల పొడి, రుచికి తగినంత ఉప్పు, 50 గ్రాముల పెరుగు, అర టీ స్పూన్ చికెన్ మసాలా వేసుకుని బాగా కలుపుకోవాలండి, ముక్కలకంతా పట్టేలాగాను. ఇలా కలుపుకున్న దాన్ని మనం ఒక 1/2 అవర్ పాటు నానబెట్టుకుంటే తొందరగా ఉడికిపోతుంది అండ్ ముక్కలు కూడా మంచి టేస్టీగా ఉంటాయి. ఈ చికెన్ ఫ్రై వంట రాని వాళ్ళు కూడా చాలా ఈజీగా చేసేసుకోవచ్చండి అండ్ తక్కువ ఆయిల్తో కూడా ఈ చికెన్ ఫ్రై అయిపోతుంది. ఈ చిన్న టిప్స్ పాటిస్తే చాలా టేస్టీగా వస్తుందండి. ఇప్పుడు మనం మ్యాగ్నేట్ చేసి పెట్టుకున్న చికెన్ని ఒక బాండీలో వేసుకుని స్టవ్ ఆన్ చేసుకుని మొత్తం వాటర్ అంతా పోయే వరకు ఉడికించుకోవాలి. మొత్తం చికెన్లో ఉన్న వాటర్ అంతా అబ్జర్వ్ అయిపోయి చికెన్ మెత్తగా ఉడికిపోయేలాగా మూత పెట్టుకుని ఉడికించుకోవాలి. ఇలా వాటర్ అంతా ఇంకిపోయిన తర్వాత ముక్క ఉడికిందో లేదో చూసుకుని స్టవ్ ఆఫ్ చేసుకోవాలండి. ఇప్పుడు స్టవ్ మీద ఒక ప్యాన్ పెట్టుకుని దాంట్లో జస్ట్ 2 టేబుల్ స్పూన్ ఆయిల్ వేసుకున్నాను. దీంట్లో కొద్దిగా కరివేపాకు, 2 పచ్చిమిర్చి ముక్కలు, ఇవి 2 కొద్దిగా ఫ్రై అయిన తర్వాత 2 మీడియం సైజు ఉల్లిపాయలని చిన్న ముక్కల కింద కట్ చేసుకుని యాడ్ చేసుకోవాలండి. ఉల్లిపాయలు పూర్తిగా ఉడికిపోయే వరకు ఉడికించుకోవాలి మూత పెట్టుకుని. ఉల్లిపాయలు మగ్గిపోయిన తర్వాత మనం ఉడికించి పెట్టుకున్న చికెన్ని ఇందులో యాడ్ చేసుకుని ఫ్రై చేసుకోవాలి. మూత పెట్టుకుని ఒక 5 మినిట్స్ ఉడికించుకుందాము. 5 మినిట్స్ తర్వాత 1/2 టేబుల్ స్పూన్ చికెన్ మసాలా వేసుకుని ఇంకో 5 మినిట్స్ ఉడికించుకోవాలి. చికెన్ బాగా ఫ్రై అయిపోయిన తర్వాత కొత్తిమీరతో గార్నిష్ చేసుకుని స్టవ్ ఆఫ్ చేసుకోవడమేనండి. చాలా సింపుల్ కదా. వంట రాని వాళ్ళు కూడా చాలా ఈజీగా చేసేసుకోవచ్చండి ఈ టిప్స్ తోటి అండ్ ఆయిల్ కూడా తక్కువ పడుతుంది. మీరు కూడా ట్రై చేయండి. మీకు ఎలా కుదిరిందో నాకు కామెంట్ రూపంలో తెలియచేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.